ค่ำมืดเปิดตาแล้วพี่น้อง เฮ็ดแนวอยากแนวกินกันครับผม บ้านทุ่ง มื้อนี้คุณแม่แพรวา คุณพ่อหน่อยนะครับ บุญกฐินเนี่ย คุณพ่อหน่อย คุณแม่แพรวา เพิ่นได้มาร่วมเฮ็ดแนวกินแซ่บๆ สู่พี่สู่น้องกินเด้อครับเด้อ มื้อนี้ได้กะเพราหนวดปลาหมึกครับผม เนี่ย ปรุงรสนะครับ กะเพรา เนี่ย เพิ่นก็ใส่หอมหัวใหญ่ แม่นบ่ จ้า แล้วก็บักพริกหยวกหน่วยหนึ่ง มีบักถั่วก็ใส่บักถั่วลงไปครับผม กะเพราหนวดมันพี่น้อง มีแต่หนวดครับผม ยามมื้อแลง แล้วก็มีเฮ็ดจักอย่างเหรอ ทอดไส้กรอก โอ้ ทอดไส้กรอก อ่ะ อันนี้ก็กะเพรา เดี๋ยวจั่งไปกินข้าวนำกันเด้อ พี่น้องสู่ผู้สู่คน สิทอดเนื้อ โอ้ย เนื้อซี้นหลอด ข่อยตากไว้อย่างงามพี่น้อง พี่น้องสนใจซี้นหลอดกะ มันบ่พอสิได้ขายเด้อพี่น้อง เพราะว่าแพรวาเลาะออกจากเนื้อที่เฮ็ดส่งแหม มันได้หน่อยๆ นึง อะไร ตำเหรอ อ่ะ เดี๋ยวจั่งไปกินข้าวนำกัน เดี๋ยวเพิ่นสิทอดไส้กรอกพร้อมเนาะ เนี่ย จ้า เอา ไม่ต้องแล้ว เออ นอน นอน ห่มผ้าเลย ไส้กรอกพี่น้อง มากินข้าวนำกัน แพรวาผัดกะเพราหนวดปลาหมึกนะครับ โอ้ อิหยังลูก อุ้ย ตกใจ สวัสดีจ้า อิหยัง อิหยัง ปิดไฟนอนกัน มาพี่น้องมากินข้าว ปิดไฟนอนยังไง ทอดไส้กรอก พ่อบ่ทันกินข้าวอยู่ มากินข้าว สวัสดีนะครับพี่น้อง มากินข้าวนำกัน เป็นยังไงพ่อ กินมื้อใดก็ เราจะความสุขมาก สู่พี่สู่น้อง มันก็บ่ม่วน แม่โอ๊ย แม่โอ๊ย บ่เป็นหยังดอกพี่น้อง โอ๊ย เจ็บ โอ๊ย เจ็บ โอ้ เพี้ยง มันของก่อนสภาพ อุ้ย เหี่ยปาก โอ๊ย โอ๊ย ยาห้อง แหนม แหนมก็มี แหนม แหนม แหนมแพรวาเฮ็ดใหม่ๆ เอาไปย่างแล้ว เหลือห้าหกห่อนี่ล่ะ นี่ตก ตัวไหนบ่ได้กินเบียร์โดนแล้ว ก็เลยบ่ค่อยได้กินแหนม ธรรมดาสิกินอยู่กับแกล้มนะ ถามอยู่เด้ คิดอยากอยู่บ่ บ่ บ่คิดอยาก หัวหมู ถามมา คิดอยากสูบยา คิดอยากกินเหล้าบ่ บ่ ว่าซั่น น้องแม่ มันมืดเลยเนี่ย เนี่ย จะมุดเข้าไปหั่น แม่บอกลูกอย่ามุดเข้าไป มันมืดแล้ว จิบ แต่ว่ายังบ่เชื่อว่าตาหน่อยสิเลิกได้ยาสูบเลย แม่บ่เชื่อนะจ๊ะพี่น้อง เพราะว่าตอนนั้นที่เราบอกปฏิญาณตนว่าถ้า ลูกออกแล้วลาวสิเลิก ลาวก็ยังเฮ็ดบ่ได้ เฮ็ดได้อยู่ เฮ็ดได้บ่ถึงอาทิตย์ อันนี้ที่เป็นเดือนแล้วนี่ อันนี้อยู่ซื่อแบบบ่มีหยังเลยพี่น้อง โอ้ย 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 พี่เก่งแท้วะ ลมดีแท้วะ แบบบ่อยากสูบก็บ่สูบได้ไหม มีเขี้ยวบ่ มันออกเขี้ยวบ่ เออ แม่เป่าไม่ได้ แม่เป่า วันที่ 28 นี่ก็เดือนหนึ่งแล้วเด้ เนาะ แต่ว่าแพรว่า ตาหน่อยก็เลยว่า แล้วสูบพอเซาได้อยู่เฮ้ย จะเบียร์ข้อยเซาบ่ได้ดอก บางเทื่อหมู่พวก บางเทื่อหมู่พวกเพื่อนฝูงมาหา คือข้อยก็ต้องกิน ไปเตะบอล เอาบอลมา คือว่าซุมื้อก็บ่ค่อยอยาก ไปเอามาสิ ยาสูบแฮงบ่ได้สนใจเลย เพิ่นหิวนอน หิวนอน มื้อนี้เพิ่นนอนน้อยเดียวนะ มาแม่อยู่ มาแม่อยู่ มา มาหาแม่มา แซ่บ แป๊บนึง ปุ๊บๆ เดียว ซื้อจนหนวดมันมาเลยน่ะ หมุน หมุนลูกหมุน ไดโนเสาร์ฮ้อง ข้อยเห็นหลายคนเขาเจ้าสิเลิกบุหรี่นี่ เขาเจ้าเลิกยากเนาะ เพิ่นมีศูนย์อันที่โทรไปอยู่ มันอยู่ที่ใจคนเด้ ใช่ปะ เนาะพี่น้อง ตาหน่อยแฮง ตาหน่อยนี่ใช่ปะ สุดยอดในการสูบยาแล้ว ต้องสูบ แต่ว่าก็บ่เลิก สูบมื้อละ สอง บ่ถึง ต้องสูบได้สองมื้อ แม่นบ่ มื้อละ 10 ตัวได้ เวลากินข้าวอิ่ม เขาว่าอยากสูบ ก็อ่านบ่เห็น ถ้าคิดว่าบ่อยากสูบ ก็คือบ่สูบ เจ้าก็บ่คิดอยากนะ เห็นหมู่เขาเจ้าสูบ ก็บ่คิดอยาก เหม็นพร้อม อยากให้ลาวเลิกอยู่ดอก แล้วโชคดีอีกอย่างหนึ่ง ตาหน่อยนะ เพราะว่าแถวบ้านเฮาเขาเจ้าสูบยาเส้นแม่นบ่ สูบยาตั้งนะ แล้วตาหน่อยพันเหม็นยาตั้ง ถึงตาหน่อยสูบยา ตาหน่อยก็เหม็นยาเส้นนะ บ่แม่นว่าจังซั่นจังซี่เด้อพี่น้อง ตาหน่อยสิสิว สิว กินเหล้า กินเหล้า แต่ว่าเหล้าขาวบ่กิน ส่วนมากก็โดนกินเหล้าสิ เดี๋ยว เดี๋ยว เหล้าก็กิน แต่ว่าส่วนมากเหล้าสีอะ บ่ค่อยกิน บ่ค่อยอยากให้ลาวกินหรอก เพราะว่าถ้าลาวกินเหล้าสีน่ะ เมาอยู่ 3 มื้อ เมาโดน บ่คือผู้อื่น มื้อนั้นที่กินกับคุณงัวเมาอยู่จักมื้อ ก็สิฟื้น เบิ่งคุณหนู เอาเนี่ย เอาเนี่ย เบิ่งคุณหนูแล้วเราไปต่อได้ เอาบอล แม่จ๋าเอาบอล บอลอยู่ไหนลูก เอามา บอลไม่มีค่ะ นี่ นู่น โอ้ หนูเอาไป ออกไปไว้ข้างนอกแล้ว นู่น นู่น นู่นบอลลูก ลูกจ๋า นู่นบอล ไปเอามา ไปเอามาเตะกับแม่ นู่นบอล ไปเอามา เออ เอามา เตะมา มื้อนั้นที่ เตะมาค่ะ เอา ปีใหม่หรือสงกรานต์มั้ง ทำไม ที่แม่ซื้อรีเจนซี่ให้นะ สงกรานต์ ซื้อให้สามแบรนด์ แบรนด์ที่สามกินบ่หมด กินได้นิดเดียว เอาให้ เอาให้หลาน เออ เอามาแม่กินด้วยมา เอาน้ำมาแม่ด้วย เอามา กินบ่ได้ เอาน้ำมาแม่กินนะ คืออยากกินแท้ใช่ปะ คืออยากกินแท้ ซื้อให้กินทั้งนี้ บ่เคยกินรีเจนซี่นะ มันคือที่หอมแต่แม่เด้ มันนิ่มอยู่ พาไปหาซื้อฮอดร้อยเอ็ดพุ้น อีหลี ว่าผัวอยากกิน พาผัวไปหาซื้อฮอดร้อยเอ็ดพุ้น ซื้อขวดกลมเด้ โอ้ แม่ เอาเขาอีกบ่ อิ่ม อิ่ม อิ่มเนาะ ว่าผัวอยากกิน พาผัวไปหาซื้อฮอดร้อยเอ็ด แต่ว่าข่อยเสียดายปลาหมึก ข่อยมัก เก็บไว้ อย่าเอาสิ เก็บไว้เลยนะ ทีนี้เอาออกมาเรียงนี่ เอาออกมาเรียงนี่ เอามาเรียงนี่ ยกมา ยกไป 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 ยกออกไป โอ้ แตกเบิด มันสำปะหลังไหม เปรี้ยว ไปเรียน เห็นบ่ บ่ เขาบ่กินของหวาน ต่อไปสิเว้าหยังให้พี่น้องฮะ เรื่อง เว้าหยังเมื่อกี้ เราก็ลืม เรื่องหยัง ไปซื้อ ติดอยู่ปากกว่านี้น่ะ ซื้อร้อยเอ็ดบ่ นี่เอา เออ บ่แม่น เข้าไปแล้ว สงกรานต์ ตัวตะเสียดายปลาหมึก ซื้อจนหนวดมา พี่น้องเคยเว้าไปแล้วลืมบ่ ลืมเรื่องเว้าไหม เคยบ่จ๊ะ จักเว้านำกันอยู่ดีๆ เนี่ย บางนึงนี่เว้าหยังเนี่ยเนาะ ข่อยบ่ลืมอ่ะ แต่ถ้าข่อยสิเคยจำได้ ข่อยลืม ความจำเสื่อมบ่ จำข่อยได้บ่ จำได้อยู่ เอ๊ะ ยังสิจำว่า สวยปานนี้ติ อันนี้เนี่ยก็หัว คู่เวรคู่กรรม ฮะ บ่แม่นคู่จังคู่สมเด้อ คู่ทุกข์คู่ยากเหรอ คู่ทุกข์คู่ยาก ตัวคือจำเฮาได้วะ ว่าซั่น ได้ปะ เฮ้ย หมู่ตัวไหน หน้าจังซี่ ยังก็จะว่า หน้าจังซี่ ฟักใส่ไหมาก็จำได้ เพิ่นจับสายหมู่เพิ่น เอ้า คือจำเฮาได้พุ่นน่ะ เบิ่งหน้า บ่ได้เว้าให้เขาเจ้าได้ยินดอกวะ เพิ่นตัดผมงามบ่ สุดท้ายเราบ่อยู่ แต่ว่าลาวก็ตัดดีอะ คนเคยตัดให้ข่อย ลาวบ่อยู่ พ่อใหญ่เลยตัดให้ ลาวก็ตัดดีเนาะ ลาวก็ตัดงามอยู่ งามกว่าข่อยอยู่ ฮะ งามกว่าข่อยอยู่ ตัดผมมาใหม่ ร้านในหมู่บ้าน ธรรมดาลูกลาวตัดให้ 60 บาท 60 บาท ลูกลาวไปงานกฐิน บ่ ร้านเพิ่นอยู่หม่องใด เอ้ย อบต. ไป อบต. อยู่ไสวะ เอา จะไปฉีดวัคซีน พุ้น หม่องไปฉีดวัคซีนพุ้น ใกล้ถึง เจ้าเห็น อบต. ไปฝั่งซ้ายวะ เขาบ่ได้แนมสังเกตหยัง ออกจากบ้านหนองขามไปไหม ฮอดหม่องบ้านปั๊มน้ำมันหลอดอะบ่ ปั๊มน้ำมัน ไปท้ากินเล่นนะพี่น้อง เพราะว่าผมเสียดายปลาหมึก แต่ว่าผัดด้วยสะใจมาก ผัดใส่พริกแห้งเดี๋ยวจะหน่อยมาก อันนี้บ่ถิ่มเด้อ เอาใส่ตู้เย็นไว้กิน เรียบร้อย ขอบคุณเลยอ่ะ มือยังเจ็บอยู่ ได้มา บ่อยากบอกให้พี่น้องเครียดนำ ก็เลย เดี๋ยวพี่น้องสิเข้ามาเบิ่งมีแต่ความ ทุกข์ความยาก แค่หน่อยไม่เจ็บ เฮ็ดให้พี่น้องคิดนำ สักหน่อยก็บ่อยากให้เสียบรรยากาศในการรับชมนะ มันก็พยายามอยู่เรื่อยๆนะพี่น้อง แปลว่าก็พยายามทาน้ำมันให้ มื้อนี้ว่าให้ทาซื่อๆ บ่ให้นวดซั่น บ่ เพราะว่ามันปวดร้าวเนาะ ไปก่อนพี่น้อง สวัสดีครับ ปิดกล้องให้แน่ ปิดกล้อง ปิด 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 ปิดกล้อง